สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ยะโตหัง ภะเคะเน อะริยะยะ ชาติยะ ชาโต นะ ภิ ชานามิ สัญญิจะ ปาณัง ชีวินา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุนทะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อปาทา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เต จะ อัพพะทา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ขอถวายพระพร กรมอุตุได้ประกาศตักเตือนหื้อคนเฮามีสติ บ่ตั้งอยู่ในความประมาท หื้อระมัดระวังเรื่องฟ้าเรื่องฝน มันจะตกเวลาเมื่อใดมันก็จะตก ลมมันจะแฮงเมื่อใดมันก็มาเมื่ออั้น กั๋นบ่ดีก็แก้ ถ้าแย่แก้ไขบ่ตัน นับตั้งแต่ตะวามาเถิงปัจจุบันบ่าเดี่ยวเนี่ย แถววัดหนองตองบริเวณใก้เคียง มีรายงานฝนตก ลมก็อยู่ต๋ามปกติ อากาศก็อบอ้าวอยู่ แต่ต๋อนก๋างค่ำก๋างคืนก็ยังแค้นสักหน่อยนะ พอจะเย็นพ่อง อุณหภูมิก็ 25 องศาอีกเช่นเคย ระยะนี้มีก๋านเปลี่ยนแปลงฤดูกาล ฮ้อนเข้าสู่หนาว บางเตื้อเฮาก็บ่สามารถปรับตั๋วได้ ระยะนี้จึงมีคนเป๋นหวัดเป๋นไอเมื่อยไข้กั๋น ไปหาหมอตี้คลินิกพ่อง โฮงยาพ่อง สถานีอนามัยพ่อง สถานีอนามัยนั้นญาติโยมก็เรียกว่าเป๋นเบื้องต้นในก๋านฮักษาดูแล ถ้ามันหนักก็ส่งเข้าโฮงยา ถ้าไปคลินิกก็เกียมสตางค์ไปตวยเต๊อะ ต้องเกียมไปอย่างน้อย 500-600 เถิง 1,000-2,000 บาท ถ้าไปโฮงยาก็จ๊าน้อย แต่ว่าก็ฮักษาฟรี ก็เสี้ยงก้ารถก้าราแถม ถ้ารถตั๋วเก่ามีก็ยังแค้น ถ้าบ่มีก็ลำบาก แต่ว่าเฮาก็ต้องคอยระมัดระวัง ทุกคนน่ะมีความระมัดระวังเป๋นประจ๋ำอยู่แล้ว แต่ว่าเรื่องโรคภัยไข้เจ็บ มันจะเกิดมีขึ้นกับเฮาเมื่อใด เฮาก็บ่สามารถตี้จะล่วงรู้ได้ ขนาดหมอเนาะ นายแพทย์ แพทย์หญิง พยาบาลเนี่ย ยังเมื่อยอะเนาะ ยังไอแคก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  ก็อยู่กับยาแต๊ๆ น่ะ ฮักษาคนอื่นยังเมื่อยอยู่อะ ยังเมื่อยอยู่ มีหมอคนนึ่ง ญาติโยมต๋ำแหน่งจัดใหญ่นะ ย้ายมาอยู่โฮงยาแห่งนึ่ง ได้บ่สักกี่วันลอ เข้าโฮงยาละ อยู่โฮงยาหั้นบ่อยู่ละ ปุ้นไปเข้าโฮงยาใหญ่ๆ โฮงยาเป๋นแม่ปุ้น ไปดูแลฮักษา เนี่ย ขนาดหมอเนาะ เป๋นนายแพทย์ก็ต้องเจอ ฉะนั้นญาติโยมทุกสิ่งทุกอย่างเนี่ย มันก็อยู่ตี้ต๋ามกาลต๋ามเวลาต๋ามฤดูกาล แต่ว่ามันตึงเกิด เพราะมันเกิดแล้วมันก็แก่ แก่แล้วมันก็มีเจ็บเป๋น เจ็บนั้นเจ็บนี้ ในตี้สุด รักษาบ่หาย ซ่อมบ่ได้ ลุ ก็คือต้องจากกั๋นไป อันนี้ก็ฝากกับญาติกับโยมเน่อ ต้องขออนุโมทนาต่อนันทวุฒิ เรื่องสตรีนะ พร้อมกับแม่เนาะ ตลอดจ๋นญาติตังหลาย ตี้ได้ร่วมซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ โฮงยาหางดงนะ ห้องไอซียู จ้วยจีวิตคน 10,000 กล่องบุญ ตังครอบครัวเปิ้นก็ได้บริจาคเป๋นก้าน้ำก้าไฟ 1,000 กล่องบุญ นอกนั้น คุณสุวิมล นุชนิยม และก็นางพมรวรรณ นุชนิยม เด็กชายโยนาถ นุชนิยม นี่ก็ไปฮ้ายไปฮอม 1,000 กล่องบุญ แล้วก็ทำบุญกฐินแหมนะ แล้วก็แม่บัวคำ หรือนางสาวบัวคำ ปัญญามูล บ้านศาลายุวา สันป่าตอง 200 กล่องบุญ คุณอ่อนอนง ปานะพันธ์ ปุ้นอยู่ตี้อำเภอเมือง จังหวัดละปูนนะ อันนี้ก็มาฮ้ายมาฮอมอีก 200 กล่องบุญ ถ้าตุ๊เจ้าต้องขออนุโมทนาในน้ำจิตน้ำใจ๋ของญาติของโยม ไว้ ณ โอกาสนี้เป๋นอย่างมาก ศรัทธาสาธุชนต้านผู้ฟัง แต่วานี้กิ๋นข้าวงายแล้วก็ได้อู้ได้จ๋ากับหลานวัยรุ่นเนาะ เยาวชนนี่อายุ 17 18 แล้วมาก็ได้อู้ได้จ๋าว่า เออ สูเป๋นลูกเป๋นเต้าอยู่กับป้อกับแม่ จะไปลืมบุญคุณเปิ้นเน่อ ต้องตอบแทนพระคุณป้อแม่ เปิ้นเลี้ยงสูมาเนี่ย ตั้งแต่ตั๋วน้อยๆ ละ ตั้งแต่ตี๋นเต้าจ๊อนละ จ๋นอายุปูนนี้ เปิ้นดูแลเฮามา เปิ้นเป๋นห่วงเฮา สิ่งใดตี้บ่ควรทำก็อย่าไปทำเน่อ นอกนั้นอาตมาภาพก็ได้อู้เถิงอานิสงส์ในก๋านตี้คนเฮามีความกตัญญูกตเวทิตา เพราะว่าในหลักได้บอกว่า นึ่ง ทำหื้อเป๋นคนรักษาคุณงามความดีเดิมไว้ได้ สอง จะเป๋นคนทำคุณงามความดีใหม่เพิ่มเติมได้ สาม เป๋นคนมีสติ บ่ประมาท สี่ มีในสมัยก่อนก็เกือกสักกั๋น ป้อจายคนใดมีน้ำหมึกตี้ตั๋วนี่ แสดงว่าบ่เป๋นป้อจายเต๋มร้อย บ่เป๋นป้อจายเต๋มร้อย เอาจะหันคนเฒ่าสมัยก่อนสักเตียวก้อม เกิ่งขาก็มี บางคนก็ขานึ่งเลยหัวเข่าไปก็มี สับเสือเผ่นตังหลังก็ดี สับอะหยังทุกสิ่งทุกอย่างตังหน้าก็มี หน้าอกหน้าหยัง มันก็สับกั๋นมาเมินละ ประเดี๋ยวนี้โต้มันนัก เอาไปหั้นไปนี่ปะ ปะโถ ลายผุยไว้ แต่ว่าก็เหมือนกั๋น ได้สักบื้นสักเมื่อ ก็มีเยาวชนเนี่ยมาตานขันข้าวเนาะ ก็นั่งปั๋นปอน ก็มีครอบครัวละ ป้อมันนี่ลายผุยเน่อ ลายผุย ตั้งแต่ลุ่มพดแต่บนปู้นน่ะ แต่แม่มันนี่บ่ลายเฮ้ย โยมแม่ญิงบ่สัก ก็มีลูกน้อยนะ ก็ก๋านไปก๋านมาเนี่ย ต๋อนมื้อนี้ก็ยังมีจิตใจ๋ฮู้จักเรื่องก๋านทำบุญสุนตานอยู่ มาจากคนในตำบลเดียวกั๋นและคนหมู่บ้าน ก็มาทำบุญคล้ายวันเกิด เออ ก็แปลกเน่อ ส่วนมากก็จะเป๋นละอ่อนวัยรุ่นเฮ้ย มาวัดหนองตองนี่นะ อายุ 10 ป๋าย 20 ป๋าย เตื้อก็ 30 ป๋าย ตึงครอบครัวก็มี ตึงลูกเต้า มาจากต่างอำเภอ จากต่างจังหวัด มาร่วมบุญร่วมกุศล มาตานขันข้าววันเกิดพ่อง มาตานสังฆทานพ่อง อาตมาภาพก็ได้หื้อข้อคิดทุกคนนะ ตี้มา แต่ว่าก็เช่นเดียวกั๋น สองคนผัวเมียนี้เปิ้นเป๋นคนมีศีลมีธรรม สนทนาเรื่องของธรรมะ เรื่องกำสอนของพระพุทธเจ้านะ แล้วก็เรื่องศีลเรื่องหยัง สนใจ๋ตึงกู้อะ ตึงศรีภรรยา ตึงสามี ลูกเปิ้นก็มอก มอกฮ้ายเนี่ยนะ ได้หลายขวบละ เนี่ย อาจจะหันได้ว่าละอ่อน บางท่านบางคนเนี่ย สนใจ๋เรื่องธรรมะนะ ศึกษาธรรมะ อ่านหนังสือธรรมะ อันนี้ก็น่าดีอกดีใจ๋ ภูมิอกภูมิใจ๋ อันนี้ตุ๊เจ้าวัดหนองตองขอฝากไว้นะ ฝากไว้เน่อ กตัญญูฮู้จักคุณ กตเวทิตา ทดแทนพระคุณผู้มีพระคุณ มีบิดามารดาเป๋นต้น จักเกิดอานิสงส์ดังตี้กล่าว วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควรเนาะ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่เน่อ โอกาสหน้า เจริญพร ความดี จิตก็จะเห็นความดีเป็นสิ่งที่ดี